హల్లెలూయా ప్రైజ్ లార్డ్. ప్రభు అయిన యేసుక్రీస్తు నామములో మీకు అందరికీ వందనాలు తెలియజేస్తున్నాను. ఉదయకాల సమయం మందు దేవుడు మనతో మాట్లాడుచున్నటువంటి మాట ఏంటంటే, సామెతల గ్రంథము 23వ అధ్యాయము దేవుడు అంటున్నాడు 15వ వచనం మనం చదువుకున్నట్లయితే, నా కుమారుడా, నీ హృదయమునకు జ్ఞానం లభించినట్లా నా హృదయం కూడా సంతోషించును. నీ పెదవులు యథార్థమైన మాటలు పలుకుట విని నా అంతరింద్రియములు ఆనందించును. పాపులు చూచి నీ హృదయం నందు మత్సరపడకము. నిత్యము యెహోవా యందు భక్తులు కలిగి ఉండుము. నిశ్చయముగా ముందుగతి రానివచ్చు, నీ ఆశ భంగము కానేరదు. హల్లెలూయా. దేవుడు ఈ దినం మనతో మాట్లాడుతున్నాడండి. మనల్ని సరిచేయాలని దేవుడు ఆశపడుతున్నాడు కనుక ఈ మాటని దేవుడు మనకిచ్చి ఉన్నాడు. హల్లెలూయా. దేవుడు అంటున్నాడు, నా కుమారుడా, నీ హృదయమునకు జ్ఞానం లభించినట్లా నా హృదయము కూడా సంతోషించును. హల్లెలూయా. దేవుడు అంటున్నాడండి, మనం హృదయమందు జ్ఞానం కలిగి మనం నడుచుకున్నట్లయితే దేవుడు కూడా సంతోషిస్తాడంట. హల్లెలూయా. కాబట్టి మనం జ్ఞానంని ఎలా పొందుకోవాలి అంటే, దేవుని యందు భయభక్తులు కలిగిన వ్యక్తికి దేవుడు జ్ఞానాన్ని దయచేస్తాడని దేవుడు సెలవిస్తున్నాడు. హల్లెలూయా. కాబట్టి మనము దేవుని యందు భయభక్తులు కలిగినట్లయితే మనకి జ్ఞానం లభిస్తుంది. హల్లెలూయా. ఇక్కడ నీ పెదవులు యథార్థమైన మాటలు పలుకుట విని నా అంతరింద్రియములను ఆనందించును. హల్లెలూయా. మన పెదవులు యథార్థమైన మాటలు పలకాలంటండి. కపటమైన మాటలు పలకకూడదు, చెడ్డ మాటలు పలకకూడదు, దేవునికి ఆయాసకరమైన మాటలు మనం పలకకూడదు, దూషించకూడదు, ఇతరులను శాపించకూడదు. హల్లెలూయా. మన యొక్క మాటలు యథార్థంగా ఉండాలంట. హల్లెలూయా. ఇతరులను నొప్పించకూడదండి. హల్లెలూయా. కాబట్టి యథార్థమైన మాటలు మనం పలికినట్లయితే దేవుని యొక్క అంతరింద్రియములు కూడా దేవుడు సంతోషిస్తాడంట, ఆనందిస్తాడంట. హల్లెలూయా. పాపులని చూచి నీ హృదయమునందు మత్సరపడకము. నిత్యము యెహోవా యందు భయభక్తులు కలిగి ఉండుము. హల్లెలూయా. పాపుల్ని చూచి మనము మత్సరపడకూడదండి. కాబట్టి దేవుని యందు నిత్యము భయభక్తులు కలిగి ఉండాలని దేవుడు సెలవిస్తున్నాడు. హల్లెలూయా. నిశ్చయముగా ముందుగతి రానివచ్చును, నీ ఆశ భంగము కానేరదు. హల్లెలూయా. ఈ దినం మనం ఎలా ఉన్నాం? చెడిపోయి ఉన్నామా? ఇలా లేకపోతే దేవుని యందు భయభక్తులు కలిగి ఉన్నామా? దేవునికి దూరం అయిపోయి ఉన్నామా? లేక పాపుల వలె జీవిస్తున్నామా? లేక పరిశుద్ధంగా బ్రతకాలని ఆశ కలిగి ఉండి కూడా దేవునికి దూరంగా బ్రతుకుతున్న వారు ఎంతోమంది ఉన్నామండి. హల్లెలూయా. దేవుడు మళ్ళీ అనుక్షణం ప్రేరేపిస్తూనే ఉంటాడండి. ఇలా బ్రతుకు, అలా బ్రతుకు, ఇలా మాట్లాడు, అలా మాట్లాడు, ఇలా ప్రవర్తించు అనేసి. అయినప్పటికీ మనం దేవునికి లోబడకుండా దేవునికి వ్యతిరేకంగా మనం బ్రతికినట్లయితే దేవుని యొక్క తీర్పు, దేవుని యొక్క శిక్షణ మనం తప్పించుకొనలేము. హల్లెలూయా. ఇది మనం ఎల్లప్పుడూ గుర్తుపెట్టుకోవాలండి. హల్లెలూయా. దేవుని యందు భయభక్తులు కలిగి ఉండమని దేవుడు సెలవిచ్చినప్పటికీ మనం దేవుని యందు భయభక్తులు కలిగి ఉండకుండా లోకానుసారంగా మనం జీవించినట్లయితే దేవుడు తప్పకుండా మనల్ని తీర్పు తీరుస్తారండి. హల్లెలూయా. కాబట్టి మనం ఈ దినం దేవుడు మనందరికీ సెలవిస్తున్నాడు. కాబట్టి మనము పాపులను చూచి మత్సరపడకూడదంట. హల్లెలూయా. వారిని చూచి మనం మత్సరపడకూడదండి. దేవుని యందు భక్తులు కలిగి ఉండాలి. లోకంలో చాలామంది నివసిస్తున్నారు, చాలామంది ఉన్నారండి, బ్రతుకుతున్నారు. కానీ దేవుడు నిన్నే ఎందుకు ప్రేమిస్తున్నాడు, దేవుడు నీతోనే ఎందుకు మాట్లాడుచున్నాడు అనేది మనం ఒక్కసారి మనం ఆలోచించేవారుగా ఉండాలి. హల్లెలూయా. దేవుడు మనల్ని ప్రేమిస్తున్నాడు కనుక, ఆయన యొక్క సంకల్పం చేత మనల్ని నిర్మించుకున్నాడు కనుక మనల్ని ప్రేమిస్తున్నాడు. కాబట్టి ఈ మాటని దేవుడు మనకి సెలవిస్తున్నాడు. కాబట్టి ఈ లోకంలో మనం బ్రతుకుచున్నప్పుడు ఈ దినమే మనల్ని మనం సరి చేసుకున్నప్పటికీ దేవుని యొక్క తీర్పులో మనం ఉండకపోదుము. హల్లెలూయా. దేవుని యొక్క చేతి నీడలో మనల్ని కప్పుతాడంట అండి. హల్లెలూయా. దేవుని యొక్క ఆశీర్వాదాన్ని మనం పొందుకోవాలంటే దేవుడు చెప్పినట్లు మనం జీవించినట్లయితే దేవుడు మనల్ని ఖచ్చితంగా ఆశీర్వదిస్తాడు. దేవుడు మన యొక్క అవసరతల్ని తీరుస్తాడు. హల్లెలూయా. దేవుడు అంటున్నాడు, ఇలా మనం నడుచుకున్నట్లయితే యథార్థమైన మాటలు మనం పలుకుతూ దేవుని యందు భయభక్తులు కలిగి మన హృదయమును దేవుని యొక్క జ్ఞానము చే నింపినట్లయితే దేవుడు తప్పకుండా మనం ఆశపడింది ఇస్తాడంట. హల్లెలూయా. నిశ్చయముగా ముందుగతి రానివచ్చు, నీ ఆశ భంగము కానేరదని దేవుడు వాగ్దానం చేస్తున్నాడు. హల్లెలూయా. ఈ విధంగా దేవుడు చెప్పినట్లు మనం బ్రతుకుదాం. దేవుని యొక్క ఆశీర్వాదాన్ని మనం సొంతం చేసుకుందాం. హల్లెలూయా. దేవుడి మాటల్ని దీవించును గాక. ఆమేన్.